저건 뭐지? 그날 아무도 없던 해변에서 바람은 잔잔했고 파도는 한참을 머뭇거리다 모래를 살짝 적셨다. 사람의 흔적이라곤 부서진 조개 껍질과 희미한 발자국 몇 개뿐이었다. 이정우, 이른을 바라보는 남자가 있었다. 그는 매일 아침 이 바다를 걷는다. 누군가에겐 평범한 산책이지만 정우에게는 하루의 기도와도 같은 시간이었다. 사람 없을 때가 바다가 제일 좋지. 그는 혼잣말처럼 중얼거렸다. 젊을 땐 이 바다를 볼 틈조차 없이 일만 하며 살았던 세월. 이제야 비로소 파도의 숨결이 들리는 나이가 되었다. 하지만 그날 고요는 오래가지 않았다. 모래사장 한가운데 누군가가 쓰러져 있었다. 그의 눈동자가 순간 흔들렸다. 바다는 여전히 잔잔했지만 정우의 하루는 그때부터 달라지는데 무슨 일이 있었던 걸까요? 잠시 귀 기울여 주신 분께 감사드립니다. 이야기의 다음 장면을 함께 넘기고 싶다면 구독으로 곁에 머물러 주세요. 아침 해가 바다 위로 천천히 올라올 때 해변은 늘 같은 얼굴을 하고 있었다. 하얗게 부서지는 물결, 그 위로 갈매기 한두 마리의 그림자가 스친다. 그리고 그 길 위를 걷는 한 남자, 이정우. 올해로 67, 은퇴한 지 벌써 5해째였다. 그의 발밑에서 모래가 사각거렸다. 아무 말 없이, 아무 소리 없이 걷는 사람. 정우의 하루는 그렇게 시작됐다. 누구에게 보여줄 것도 들려줄 것도 없는 아침이었다. 그저 파도 소리에 맞춰 호흡을 고르고 마음의 먼지를 털어내듯 걷는 시간이었다. 예전엔 몰랐다. 젊을 때는 그저 돈을 벌어야 한다는 생각뿐이었다. 조선소 용접공으로 때로는 부두의 하역 인부로 일하며 바다는 늘 그의 등 뒤에 있었다. 가까이 있었지만 한 번도 바라본 적 없던 존재. 그땐 바다 냄새가 싫었지. 쇳내랑 섞여서 코끝이 메웠거든. 정우는 미소를 지으며 중얼거렸다. 은퇴 후엔 도시를 떠나 이 조용한 해변 근처로 이사했다. 바다를 보며 살겠다고 마음먹은 건 사실 아내가 떠난 뒤였다. 긴 병원 생활 끝에 세상을 떠난 아내의 손을 붙잡고 그는 약속했다. 이제는 쉬면서 살게. 그 약속을 지키는 방법이 매일 바다를 걷는 일이었다. 그날도 평소처럼 새벽 6시 반쯤 해변 입구의 낡은 목재 계단을 내려섰다. 한쪽 무릎이 시큰거렸지만 그래도 괜찮았다. 해가 바다와 맞닿는 걸 보는 기분은 언제나 새로웠다. 잔잔한 물결 위로 햇살이 부서질 때면 마치 세상이 잠시 멈춘 듯했다. 정우는 파도 가까이 다가가 신발을 벗고 모래에 발을 묻었다. 차가운 감촉이 다리 위로 스며들었다. 그래, 오늘도 잘 있구나. 그의 목소리가 파도에 묻혀 사라졌다. 그때였다. 멀리서 뭔가 흰 것이 보였다. 바람에 흔들리는 천 조각 같기도 하고 사람의 팔처럼 보이기도 했다. 정우는 눈을 가늘게 떴다. 햇살이 강해 잘 보이지 않았다. 그는 잠시 멈춰섰다. 저건 뭐지? 해변 끝자락 모래사장 한가운데 무언가가 쓰러져 있었다. 정우의 걸음이 조금 빨라졌다. 심장이 두근거렸다. 바다는 여전히 잔잔했지만 공기는 묘하게 달라져 있었다. 그는 신발을 한 손에 들고 조심스레 모래 위를 걸었다. 가까이 갈수록 그것이 천이 아니라 사람이라는 걸 알 수 있었다. 길게 풀린 머리카락,
희미한 피부색, 그리고 아무 움직임도 없는 몸. 정우는 숨을 삼켰다. 아가씨? 조심스레 불렀다. 대답이 없었다. 그는 몸을 숙여 손끝으로 여자의 어깨를 흔들었다. 차가운 피부 아래에서 약한 숨결이 느껴졌다. 호흡은 있었지만 고르지 않았다. 정우의 시선이 주변을 훑었다. 끝없이 펼쳐진 해변, 그리고 자신 말고는 아무도 없었다. 파도 소리만이 들렸다. 그 순간 그의 안에서 어떤 결심이 조용히 일어났다. 이대로 두면 안 되겠구나. 그는 휴대폰을 꺼내 들었다. 하지만 신호가 잡히지 않았다. 몇 번을 시도했지만 표시창엔 여전히 서비스 불가라는 문구만 떴다. 정우는 입술을 굳게 다물었다. 그래, 내가 데리고 나가야지. 그는 여자의 몸을 조심스레 일으켜 세웠다. 가볍다는 생각이 동시에 불길했다. 모래가 발목까지 빠졌다. 숨이 조금씩 차올랐다. 하지만 그는 걸음을 멈추지 않았다. 조금만 참아요, 곧 나가요. 바다는 묵묵히 그들의 발자국을 지켜보았다. 그날 정우는 아직 몰랐다. 그가 지금 업고 있는 이 여인이 그의 평온했던 일상을 완전히 바꾸게 될 존재라는 걸. 정우의 어깨 위로 여자의 팔이 축 늘어졌다. 숨결이 약하게 그의 목덜미를 스쳤다. 가벼운 체중이었지만 이상하게 무거웠다. 그 무게 속엔 생명이 있었다. 그리고 책임이 함께 있었다. 모래 위를 걸을 때마다 발이 푹푹 빠졌다. 바람은 잔잔했지만 정우의 숨소리만은 거칠었다. 땀방울이 이마를 타고 흘러내려 눈가를 적셨다. 그는 한 걸음씩 한 걸음씩 앞으로 나아갔다. 괜찮아. 금방 나가요. 조금만 버텨요. 해변 끝자락을 벗어나면 좁은 산길이 나온다. 거기서부터 항구까지는 약 50m 남짓. 하지만 정우에게 그 길은 평생 중 가장 먼 거리처럼 느껴졌다. 무릎은 오래전 다친 흔적으로 욱신거렸고 허리는 매 순간 휘청거렸다. 예전 같으면 벌써 포기했겠지. 그의 입가에 쓴웃음이 번졌다. 숨을 들이마실 때마다 폐가 쿵쿵 울렸다. 등 뒤에 여자가 미약하게 신음했다. 괜찮아요. 조금만 더 가요. 그의 목소리는 낮았지만 그 안엔 분명한 의지가 있었다. 정우는 자신이 왜 이렇게까지 하는지 잠시 생각했다. 그녀가 누군지도 모르고 이유도 모른다. 하지만 이 바다엔 지금 두 사람뿐이었다. 누군가의 생명이 손끝에서 이어지고 있다는 사실만이 그의 발을 계속 움직이게 했다. 길 옆으로 갈대들이 바람에 흔들렸다. 그 소리가 마치 격려처럼 들렸다. 그래, 조금만 더 가보자. 그는 허리를 조금 더 숙였다. 등에 실린 체중이 고스란히 척추를 눌렀다. 바람이 멈춘 듯 고요한 순간 그는 아내가 떠나던 날을 떠올렸다. 병실 침대 옆에서 그는 아내의 손을 붙잡고 있었지. 정우 씨, 당신도 좀 쉬어요. 그때 아내가 마지막으로 남긴 말이었다. 그는 끝내 대답하지 못했다. 그 말을 이제야 조금 이해하게 된 것 같았다. 지금 그는 누군가를 위해 멈추지 않고 있었다. 그게 살아있다는 증거였다. 바다가 점점 멀어지고 항구의 냄새가 가까워졌다. 기름 냄새, 생선 냄새, 그리고 사람의 소리. 멀리서 누군가의 목소리가 들렸다. 거기요. 괜찮으세요? 정우는 고개를 들었지만 바로 대답이 나오지 않았다.
숨이 차서 목이 잠겨 있었다. 그저 손을 흔들었다. 두 사람이 달려왔다. 그중 한 명이 재빨리 전화를 걸었고 다른 한 명이 여자의 상태를 확인했다. 호흡 약해요. 의식 희미합니다. 정우는 바닥에 무릎을 꿇었다. 무릎이 모래와 부딪히며 뜨겁게 쓸렸다. 그는 한동안 아무 말도 하지 못했다. 괜찮으세요, 어르신? 누군가의 물음에 정우는 고개를 저었다. 난 괜찮아요. 그 사람 먼저. 그는 손으로 여자를 가리켰다. 멀리서 사이렌 소리가 들려왔다. 그제야 그의 긴장이 조금 풀렸다. 등이 휘청거리며 앞으로 고꾸라지기 직전 누군가가 그를 붙잡았다. 고맙습니다, 어르신. 덕분에 살았어요. 누군가의 말이 희미하게 들렸다. 정우는 눈을 감았다. 그의 귓가에 파도 소리가 다시 들려왔다. 마치 그가 떠나온 해변이 그를 위로하는 듯했다. 그리고 잠시 뒤 구급차가 항구 앞에 도착했다. 사람들이 분주히 움직였고 정우는 멀리서 그 모습을 지켜봤다. 여자는 들것에 실려 천천히 차 안으로 들어갔다. 문이 닫히는 순간 정우는 조용히 숨을 내쉬었다. 이제 괜찮겠지. 그는 젖은 셔츠의 깃을 잡아당기며 파도가 보이는 쪽으로 다시 몸을 돌렸다. 그날 해변의 고요는 이미 사라져 있었다. 구급차가 떠난 뒤 항구에는 잠시 정적이 흘렀다. 사람들은 하나둘 흩어졌고 남은 건 엔진 소리의 잔향뿐이었다. 정우는 부두 끝에 놓인 나무 의자에 앉았다. 젖은 셔츠가 등에 달라붙어 있었다. 그는 손바닥으로 얼굴을 훔쳤다. 바닷바람이 땀 냄새와 뒤섞여 코끝을 스쳤다. 참 이상한 하루네. 그는 낮게 중얼거렸다. 낯선 사람을 업고 땀에 젖은 채 뛰어왔던 아침이 이제는 꿈처럼 느껴졌다. 아무도 시키지 않았지만 몸이 먼저 움직였고 이유를 따지지 않은 선택이었다. 그저 그럴 수밖에 없었다는 마음 하나뿐. 항구 근처 카페의 문을 살짝 밀었다. 커피 향이 퍼져나왔다. 정우는 창가 자리에 앉아 묵묵히 바다 쪽을 바라봤다. 손바닥엔 아직 여자의 체온이 남아 있었다. 살아있다는 증거처럼 희미하지만 확실했다. 그는 커피를 한 모금 마시며 눈을 감았다. 그 순간 아내의 목소리가 들리는 듯했다. 당신 또 사람 도와줬지? 정우는 조용히 웃었다. 그녀는 늘 그랬다. 작은 일에도 마음을 쏟던 사람이었다. 그래, 당신 말이 맞네. 사람은 결국 사람한테서 힘을 얻는 거야. 그는 창문에 비친 자신의 얼굴을 바라봤다. 주름진 눈과 희미하게 번진 웃음. 그 속엔 어딘가 후련한 평화가 있었다. 시간이 흘러 저녁이 되자 하늘이 붉게 물들었다. 정우는 자리에서 일어나 항구를 천천히 걸었다. 해안가로 돌아오는 길, 그는 다시 파도의 냄새를 느꼈다. 잔잔하지만 어딘가 다르게 들렸다. 오늘의 바다는 묘하게 따뜻했다. 며칠이 흘렀다. 정우는 여느 때처럼 아침 산책길에 나섰다. 해변은 여전히 고요했다. 하지만 입구 근처에서부터 낯선 풍경이 눈에 들어왔다. 검은 정장을 입은 사람들이 서 있었고 그 옆에는 고급 승용차 여러 대가 줄지어 있었다. 무슨 일이람? 그는 천천히 발걸음을 멈췄다. 사람들의 시선이 한 곳으로 향했다. 그 중심에는 흰 모자를 쓴 젊은 여자가 서 있었다. 정우는 순간 숨을 멈췄다.
며칠 전 그 해변에서 업고 나왔던 바로 그 여자였다. 그녀는 천천히 고개를 들었다. 두 사람의 눈이 마주쳤다. 정우의 손끝이 미세하게 떨렸다. 여자가 걸음을 옮겼다. 모래 위에서 그녀의 신발이 바스락 소리를 냈다. 사람들이 조용히 길을 터줬다. 그녀가 정우 앞에 다가와 조용히 말했다. 그날 정말 감사합니다. 그 목소리는 여전히 약했지만 그 안엔 분명한 진심이 담겨 있었다. 정우는 어색하게 고개를 끄덕였다. 괜찮아요. 다행입니다. 그 말 뒤로 더 이상 아무 말도 이어지지 않았다. 바람이 불었고 두 사람 사이에 모래가 흩날렸다. 그녀의 뒤에서 누군가가 다가와 말했다. 이분은 국내 최대 해운사의 후계자분이십니다. 정우는 순간 멍하니 그 말을 들었다. 후계자요? 그는 다시 여자를 바라봤다. 그녀는 차분히 미소 지었다. 그날은 그냥 바다를 보고 싶었어요. 사람이 너무 많아서 혼자이고 싶었거든요. 정우의 눈가에 미묘한 빛이 스쳤다. 그날 아무도 없던 해변. 그 고요가 이제는 전혀 다르게 들렸다. 잠시의 침묵이 흘렀다. 정우는 손에 들고 있던 모자를 천천히 쥐었다. 해변의 바람이 세차게 불며 두 사람 사이를 스쳐갔다. 그녀는 고개를 숙인 채 조용히 말을 이었다. 그날 사실 아무도 모르게 나왔어요. 회사 사람들도 가족도 몰랐어요. 정우는 눈을 가늘게 떴다. 그녀의 목소리는 차분했지만 어딘가 단단히 눌러 담은 울림이 있었다. 사람이 너무 많으면 오히려 외롭더라고요. 그 말에 정우는 살짝 웃었다. 그건 나도 알아요. 사람 사이에서도 외로울 때가 있죠. 그녀는 그를 올려다보며 잠시 말을 멈췄다. 그날 제 곁에 있던 사람은 아저씨 한 분뿐이었어요. 이름도 모르고 직업도 모르지만 그게 오히려 더 편했어요. 정우는 시선을 바다 쪽으로 돌렸다. 햇빛이 잔물결 위에서 반짝이고 있었다. 그는 조용히 말했다. 사람은 말이죠. 누군지 알아서 돕는 게 아니요. 그냥 돕고 싶을 때 돕는 거지. 그녀는 미소를 지었다. 그래서 더 감사해요. 그녀의 눈가에 살짝 빛이 맺혔다. 저는 늘 사람들 사이에서 계산하며 살았어요. 이익, 관계, 이미지 그런 것들 말이에요. 그날 아저씨가 보여준 건 그런 세상하고는 전혀 다른 거였어요. 정우는 말없이 바다를 바라봤다. 멀리 떠 있는 작은 어선 하나가 파도에 몸을 맡기고 흔들리고 있었다. 그는 낮게 대답했다. 내가 한 일은 별거 아니요. 누구라도 그랬을 거요. 아니요. 그녀는 고개를 저었다. 대부분의 사람은 그냥 지나쳤을 거예요. 정우는 그 말을 듣고 잠시 숨을 고르더니 바지 주머니에 손을 넣었다. 그 안엔 오래된 조개 껍질 하나가 있었다. 그는 그것을 꺼내 여자의 손에 쥐어주었다. 아내랑 함께 주운 거요. 힘들 때마다 만지면 조금은 마음이 가라앉더라고. 그녀는 놀란 눈으로 그것을 바라봤다. 이거 저한테 주시는 거예요? 정우는 고개를 끄덕였다. 그래요. 이제는 당신 차례요. 살아있다는 게 얼마나 귀한 건지 그걸 잊지 말아요. 그녀의 입술이 떨렸다. 손가락 끝에서 조개 껍질이 따뜻하게 느껴졌다. 그녀는 조용히 말했다. 이은 절대 잊지 않겠습니다. 정우는 손을 내저었다. 이라니 그런 말 마오. 그냥 사람 일이요.
그녀는 그를 향해 다시 한번 깊이 인사했다. 그 순간 멀리서 기자들의 셔터 소리가 들렸다. 정우는 당황했지만 그녀는 천천히 고개를 돌려 기자들을 향해 손을 내저었다. 괜찮아요. 오늘은 제 은인이에요. 그녀의 목소리가 바람을 타고 멀리 퍼졌다. 그날 오후 사람들은 차례로 해변을 떠났다. 정우만이 그 자리에 남았다. 그는 모래 위에 남은 발자국들을 바라봤다. 그 발자국은 곧 파도에 지워졌다. 그는 낮게 중얼거렸다. 그래, 결국 다 이렇게 사라지지. 하지만 그 말끝엔 이상한 미소가 실려 있었다. 그 미소는 고요 속에 오래 남았다. 바다는 아무 대답도 하지 않았지만 그 침묵이 오히려 따뜻했다. 며칠이 지났다. 해변은 다시 조용해졌고 정우의 발자국은 여느 때처럼 모래 위를 따라 이어졌다. 하지만 마음은 예전 같지 않았다. 파도의 리듬이 익숙했는데 이젠 그 속에 묘한 떨림이 섞여 있었다. 그날의 일이 자꾸 떠올랐다. 바다 한가운데 쓰러져 있던 여인, 그녀를 업고 걸었던 길, 등 뒤로 느껴졌던 체온. 그 모든 게 꿈처럼 느껴지다가도 손끝의 감각이 아직 남아 있었다. 정우는 모래 위에 무심코 손자국을 남기며 중얼거렸다. 이상한 인연이었지. 파도 소리가 잔잔히 다가왔다가 물러갔다. 그는 허리를 펴며 바다 쪽을 바라봤다. 태양은 아직 낮았고 빛은 차분했다. 하지만 바람이 조금 달랐다. 그날 이후 바다는 그에게 단순한 풍경이 아니라 하나의 목격자처럼 느껴졌다. 항구에서의 마지막 장면이 떠올랐다. 사이렌 소리, 사람들의 외침, 그리고 들것에 실려가던 그녀의 희미한 얼굴. 이제 괜찮겠지. 그때 했던 말이 아직 귓가에 남아 있었다. 정우는 스스로에게 되묻듯 중얼거렸다. 정말 괜찮을까? 며칠째 연락 한 통 없는 건 당연했다. 그녀가 누구인지, 어디에 있는지도 모른다. 그저 생면부지의 인연. 그런데도 마음 한켠이 계속 신경 쓰였다. 그건 아마도 확인되지 않은 끝 때문일 것이다. 사람은 언제나 마무리를 원한다. 정우는 스스로를 다독였다. 됐어, 잘했잖아. 거기까지면 됐지. 하지만 그 말이 완전히 믿어지진 않았다. 그날 이후 정우의 산책 시간은 조금씩 달라졌다. 예전엔 바다만 보던 그가 이제는 해변 어딘가를 자꾸 살폈다. 혹시 다시 누군가가 쓰러져 있진 않을까? 혹은 그녀가 다시 나타나진 않을까? 그건 기다림이라기보다 습관에 가까운 경계였다. 해변 끝자락에는 그날 정우가 여자를 발견했던 자리에 흔적이 남아 있었다. 파도의 일부가 지워졌지만 모래결이 살짝 움푹 들어간 자국이 있었다. 정우는 그 앞에 서서 한참 동안 아무 말 없이 서 있었다. 바람이 불어 머리칼이 흩날렸다. 그는 모래를 한 움큼 쥐었다가 흩뿌렸다. 가벼운 입자가 바람에 실려 날아갔다. 그래, 다 지나가는 거지. 그는 주머니에서 낡은 수첩을 꺼냈다. 언제나 들고 다니던 아내와 함께 쓰던 수첩이었다. 표지엔 작은 글씨로 오늘의 기분이라 적혀 있었다. 정우는 볼펜으로 몇 자를 적었다. 바다는 여전히 잔잔하다. 하지만 내 마음은 그렇지 않다. 그는 잠시 눈을 감았다. 파도 소리가 귓가에 스며들었다. 그 속엔 이상하게도 그녀의 숨소리가 겹쳐 들리는 것만 같았다.
그녀가 깨어나던 순간의 미약한 신음, 그 소리가 아직도 귀에 남아 있었다. 정우는 고개를 끄덕였다. 괜찮을 거야. 사람은 다 그렇게 살아. 그는 한 발자국, 또 한 발자국 걸음을 옮겼다. 발자국이 뒤로 이어졌다. 그 발자국이 파도에 지워질 때쯤 그의 눈가에도 희미한 웃음이 번졌다. 오늘도 걷는 거지. 그게 사는 거니까. 바다는 대답하지 않았다. 하지만 그 침묵이 오히려 다정하게 느껴졌다. 그날의 기억은 여전히 그곳에 있었고 정우는 그것을 품은 채 또 하루를 시작했다. 정우는 그날 이후 매일 아침 같은 시간에 해변을 찾았다. 습관처럼 걷고 같은 자리에 멈춰 섰지만 세상은 조금 달라져 있었다. 바다의 색도 바람의 냄새도 그의 마음속 어딘가를 건드리고 있었다. 예전에는 단지 조용해서 좋다고 생각했다. 이제는 그 고요 속에서 누군가의 목소리가 들리는 듯 했다. 그녀가 했던 마지막 말, 그날 정말 감사합니다. 그 음성이 파도 소리에 실려 다시 들려오는 것 같았다. 정우는 주머니에서 낡은 조개 껍질 하나를 꺼냈다. 그녀에게 건넸던 것과 같은 모양이었다. 당신이 주운 거 아직도 가지고 있어? 그는 아내에게 묻듯 중얼거렸다. 그 조개 껍질은 바다에서 주운 날처럼 여전히 희고 단단했다. 손바닥에 얹혀 있을 때마다 왠지 모를 위로가 느껴졌다. 항구 쪽에서 어선의 엔진 소리가 들려왔다. 삶의 냄새가 풍겨왔다. 정우는 잠시 그쪽을 바라보다 천천히 모래 위에 앉았다. 이따금 허리 통증이 찾아왔지만 오늘은 이상하게 덜 아팠다. 마음이 조금 가벼워진 탓일까? 그는 바다를 향해 조용히 말했다. 사람이란 게 참 묘해. 그날처럼 누구 하나 살려놓고 나면 마치 내일부도 다시 살아나는 기분이야. 그 말이 공기 중에 흩어졌다. 하지만 그 울림은 스스로의 귀로 돌아와 박혔다. 정우는 그 말을 곱씹으며 미소 지었다. 해가 조금 더 높이 떠올랐다. 바다 위에 반짝이는 빛이 수천 개의 조각처럼 흩어졌다. 그 속에서 정우는 한때의 자신을 봤다. 젊은 날 조선소의 불빛 아래 땀에 젖어 용접기를 잡던 사내. 그땐 단 하루도 멈춰본 적이 없었다. 숨이 막히도록 일했고 그저 살기 위해 버텼던 시절이었다. 그때도 지금처럼 누군가를 업고 있었으면 어땠을까? 그는 스스로에게 물었다. 그 말 속엔 단순한 회상이 아니라 놓쳐버린 시간에 대한 아쉬움이 섞여 있었다. 사람은 나이를 먹어도 마음 한켠엔 여전히 미완의 장면이 남는다. 갈매기 한 마리가 머리 위를 지나갔다. 그 소리가 잠시 생각을 끊었다. 정우는 손가락 끝으로 모래를 그리며 아내의 이름을 써보았다. 글씨는 금세 바람에 지워졌다. 그는 웃었다. 그래, 당신이 그랬지. 세상 일은 다 흘러가는 거라고. 그러다 불현듯 그녀가 떠날 때의 눈빛이 떠올랐다. 이윤 잊지 않겠습니다. 그 말이 이상하게 마음에 걸렸다. 정우는 고개를 저었다. 은혜라니 그런 건 없었지. 그는 천천히 일어섰다. 그때 주머니 속 휴대폰이 진동했다. 모르는 번호였다. 정우는 잠시 망설이다가 통화를 눌렀다. 여보세요? 혹시 이정우 어르신 되시죠? 낯선 여자 목소리가 들렸다. 예, 그런데요? 그날 구조하신 분 맞으시죠? 해운사 쪽에서 감사 인사를 전하고 싶다고 합니다.
정우는 당황한 듯 숨을 들이켰다. 그분이 직접요? 네, 내일 오전쯤 해변으로 나가신다고 합니다. 혹시 괜찮으시면. 정우는 한동안 말이 없었다. 파도 소리가 대답 대신 귓가에 밀려왔다. 그는 조용히 대답했다. 그래요. 그 바다에서 만납시다. 그날 밤 정우는 오랜만에 잠을 설쳤다. 해가 지고 난 뒤에도 머릿속이 복잡했다. 전화기 너머 들렸던 낯선 여자의 목소리가 계속 맴돌았다. 감사 인사를 전하고 싶다고 합니다. 그 말 한마디가 머리와 가슴을 번갈아 두드렸다. 정우는 창문을 열었다. 밤바람이 커튼을 밀고 들어왔다. 멀리서 파도 소리가 희미하게 들려왔다. 그는 의자에 앉아 오랜 사진첩을 꺼냈다. 아내와 함께 찍은 사진들이 나왔다. 그 중엔 오래전 여름 아직 젊었던 두 사람이 바다를 배경으로 서 있는 사진이 있었다. 정우는 그 사진을 손끝으로 쓸었다. 당신이 있었으면 좋았을 텐데. 그는 낮게 중얼거렸다. 아내는 늘 사람을 믿었고 작은 선이라도 주저하지 않던 사람이었다. 정우는 그런 그녀를 닮아가고 있었다. 늦은 나이에야 깨달은 사실이었다. 그는 식탁 위에 있던 낡은 컵에 물을 따라 한 모금 마셨다. 차가운 물이 목을 타고 내려가며 생각을 정리해 주는 듯 했다. 내일 그 여자를 다시 만나면 무슨 말을 해야 할까? 감사 인사를 받는 게 어색했다. 그는 단지 사람이 쓰러져 있어서 도왔을 뿐인데 세상은 그것을 은혜라 부른다. 정우는 시계를 보았다. 밤 11시 반. 잠을 청하려 해도 눈이 쉽게 감기지 않았다. 그는 조용히 침대에 누웠다. 눈을 감자 바다 위로 비친 달빛이 떠올랐다. 그리고 그날 들었던 여인의 목소리가 다시 스쳤다. 그날 제 곁에 있던 사람은 아저씨뿐이었어요. 그 말이 이상하게 따뜻했다. 정우는 미소를 지으며 속삭였다. 그래, 그걸로 됐지. 다음 날 새벽. 그는 평소보다 일찍 눈을 떴다. 창밖이 아직 희미했지만 바다 쪽에서 부는 바람이 이미 아침을 알리고 있었다. 정우는 허리를 천천히 펴고 자리에서 일어났다. 세수를 하고 오래된 셔츠를 다림질했다. 목에 얇은 스카프를 둘렀다. 그는 거울 속 자신의 모습을 바라봤다. 세월이 만든 주름 사이로 어딘가 기대와 긴장이 섞인 얼굴이 있었다. 괜히 설레네. 그는 웃으며 중얼거렸다. 오랜만에 누군가를 기다리는 기분이었다. 그 마음속엔 특별한 의미가 있는 것도 아니고 단지 살아있는 하루를 실감하고 싶다는 바람이 있었다. 정우는 주머니 속에서 조개 껍질을 꺼냈다. 빛이 조금 바랬지만 여전히 단단했다. 그는 그것을 손바닥에 쥐고 집을 나섰다. 길을 따라 내려가자 바다의 냄새가 점점 짙어졌다. 파도 소리가 들리고 머리 위로 갈매기가 울었다. 해변 입구에 다다르자 해가 막 떠오르고 있었다. 붉은 빛이 수평선을 타고 번졌다. 모래 위엔 아직 발자국 하나 없었다. 정우는 깊게 숨을 들이켰다. 바다 냄새가 가슴속으로 밀려왔다. 그래, 오늘은 또 어떤 바다를 보게 될까? 그는 천천히 모래 위로 발을 내디뎠다. 한 걸음, 또 한 걸음. 모래가 발끝을 덮었다가 흩어졌다. 바람이 세차게 불어와 셔츠 자락을 흔들었다. 정우는 그 모든 감각을 느끼며 미소 지었다. 그는 오늘 다시 누군가를 만날 준비가 되어 있었다. 바람이 바다 쪽에서 불어왔다.
해변은 여전히 고요했지만 어딘가 다른 기운이 감돌았다. 정우는 모래 위를 천천히 걸었다. 멀리서 누군가의 실루엣이 보였다. 그녀였다. 그녀는 흰 셔츠에 연한색 바지를 입고 있었다. 머리카락은 바람에 흩날렸고 손에는 작은 꽃다발 하나가 들려 있었다. 그녀는 정우를 보자 미소를 지었다. 아저씨, 다시 뵙네요. 그 목소리는 지난번보다 훨씬 건강했다. 정우는 고개를 끄덕이며 다가갔다. 몸은 괜찮아요? 네, 덕분에요. 그날 이후로 여러 생각을 많이 했어요. 그녀는 잠시 바다를 바라봤다. 아저씨는 매일 이 바다를 보러 오시죠? 그래요. 이젠 여기가 내 하루의 시작이고 끝이니까. 그녀는 천천히 고개를 끄덕였다. 저도 그날 이후로 바다를 자주 생각했어요. 숨을 쉴 수 없을 만큼 답답했는데 이상하게도 그 바다만은 편했어요. 그날 아저씨가 업어주던 순간 그 숨결이 아직도 기억나요. 정우는 잠시 말을 잃었다. 바람이 두 사람 사이를 스쳐 지나갔다. 그녀는 꽃다발을 정우에게 내밀었다. 이건 감사의 마음이에요. 제가 드릴 수 있는 건 이것뿐이라서. 정우는 잠시 그것을 바라보다가 천천히 받았다. 꽃잎 사이로 향긋한 냄새가 퍼졌다. 이런 건 필요 없는데. 그래도 받아주세요. 저한테 그날은 인생이 새로 시작된 날이었어요. 정우는 고개를 숙였다. 그녀의 말 속엔 꾸밈이 없었다. 그는 잠시 생각하다가 입을 열었다. 사람이란 게 누군가를 살렸다고 해서 대단해지는 건 아니오. 다만 그 순간 살고 싶다는 마음을 같이 붙잡아주는 거지. 그녀는 조용히 고개를 끄덕였다. 그 말 참 따뜻하네요. 잠시 침묵이 흘렀다. 파도가 밀려와 두 사람의 발끝을 적셨다. 그녀는 신발을 벗고 맨발로 모래 위를 걸었다. 정우도 따라 걸었다. 물결이 발목을 스치며 차갑게 지나갔다. 그녀가 말했다. 저희 회사가 곧 새로운 항로를 열어요. 그 이름을 해정으로 하려 해요. 바다의 고요라. 네. 그날 제가 만난 바다의 이름이니까요. 정우는 천천히 웃었다. 이름이 참 좋소. 그녀는 고개를 숙이며 말했다. 그날이 없었다면 이런 이름도 이런 마음도 없었을 거예요. 그날의 바다가 저를 살렸어요. 정우는 바다를 바라봤다. 햇살이 물 위에서 반짝였다. 살린 건 바다가 아니라 당신 자신일지도 몰라요. 그녀는 그 말을 듣고 한참 동안 바다를 바라보다 조용히 고개를 끄덕였다. 정우의 얼굴엔 묘한 평온이 깃들었다. 아저씨는 앞으로도 매일 여기 오시죠? 그럴 거요. 그게 내 일과요. 내 호흡이니까. 그녀는 미소를 지으며 말했다. 그럼 저도 종종 올게요. 오늘처럼 조용히. 그녀가 떠나고 정우는 그 자리에 홀로 남았다. 꽃다발을 품에 안은 채 한동안 바다를 바라봤다. 햇빛이 조금씩 물 위를 타고 멀어졌다. 그는 낮게 중얼거렸다. 고요한 바다도 사람 마음도 결국 누군가의 온기를 담아야 움직이는 법이지. 파도는 다시 밀려와 그의 발자국을 천천히 지워갔다. 며칠 뒤 해변의 풍경은 전혀 달라져 있었다. 정우가 늘 걷던 그 길에 검은 양복 차림의 사람들과 카메라 기자들이 모여 있었다. 평소엔 고요하던 바다가 그날만큼은 어딘가 낯설고 번잡하게 느껴졌다. 정우는 발걸음을 멈췄다.
무슨 일이지? 사람들 사이를 헤치고 지나가자. 그녀가 보였다. 하얀 셔츠 위에 연회색 코트를 걸친 모습, 얼마 전 그와 함께 파도를 바라보던 그 여인이었다. 하지만 이번엔 달랐다. 그녀 주위엔 수많은 사람들이 있었다. 기자들, 수행비서, 그리고 검은 차량들. 정우는 순간 멀찍이 떨어져 섰다. 그녀가 마이크 앞에 서는 모습이 어딘가 낯설게 느껴졌다. 오늘 저희 해운사는 새로운 항로 해정을 개설합니다. 그녀의 목소리가 확성기를 타고 퍼졌다. 이 항로는 단순한 노선이 아니라 제 인생의 전환점이기도 합니다. 그녀의 말이 이어질수록 정우는 마음 한켠이 서늘해졌다. 그는 잠시 하늘을 올려다봤다. 구름이 천천히 흘러가고 있었다. 그녀의 세상은 너무 커 보였다. 카메라 플래시가 연이어 터질 때마다 정우의 시선은 점점 바다 쪽으로 옮겨갔다. 나는 그냥 평범한 사람인데 그의 가슴이 이상하게 답답해졌다. 행사가 끝나자 그녀가 정우를 발견했다. 순간 그녀의 눈빛이 환해졌다. 그녀는 사람들 틈을 빠져나와 정우에게 다가왔다. 아저씨, 오셨군요. 그냥 산책하다가 들렀소. 그의 목소리는 담담했지만 눈빛엔 어색한 미소가 번졌다. 오늘 이 자리 꼭 아저씨가 봐주셨으면 했어요. 그녀는 숨을 고르며 말했다. 이 항로 이름 해정. 그날의 바다를 잊지 않으려고 붙였어요. 정우는 조용히 고개를 끄덕였다. 그래요. 이름이 참 좋소. 사람들이 묻더군요. 왜 그런 이름을 지었냐고. 하지만 그 이유는 제 마음속에만 두려고요. 그녀의 눈가가 살짝 흔들렸다. 기자들이 다가오자 그녀는 정우에게 말했다. 잠시만 기다려주세요. 그리고 정우는 멀리서 그녀가 다시 마이크 앞에 서는 모습을 지켜봤다. 바람이 그녀의 머리카락을 스쳤다. 그녀는 미소를 지으며 말했다. 바다처럼 사람도 늘 변합니다. 하지만 그 변화를 두려워하지 않을 때 비로소 새로운 길이 열립니다. 사람들은 박수를 쳤다. 정우는 조용히 손뼉을 몇 번 두드렸다. 그의 눈가에 잔잔한 주름이 깊게 패였다. 그래, 젊다는 건 참 좋은 거야. 그는 속으로 중얼거렸다. 그녀의 목소리가 마치 다른 세계에서 들리는 것 같았다. 행사가 끝나고 그녀는 사람들의 시선을 피해 정우에게 다가왔다. 아저씨, 잠시 시간 괜찮으세요? 그래요. 두 사람은 해변 끝자락, 사람들이 보이지 않는 곳으로 걸었다. 모래 위를 걷는 발자국이 바람에 섞여 사라졌다. 그녀가 먼저 입을 열었다. 이젠 제 이야기를 조금 해드려야겠죠. 정우는 조용히 고개를 끄덕였다. 그녀는 숨을 들이쉬었다. 저는 이 나라에서 제일 큰 해운사의 후계자예요. 사람들은 제 이름보다 제 자리를 먼저 불러요. 그래서 그날 아무도 없는 바다로 갔던 거예요. 그녀의 말끝이 바람에 실려 흔들렸다. 정우는 한참을 말없이 서 있었다. 그의 시선은 다시 바다로 향했다. 파도가 천천히 밀려오고 있었다. 그녀는 바다를 바라보며 천천히 말을 이었다. 사람들은 제가 가진 걸 부러워하지만 그 속이 얼마나 텅 비어 있는지는 몰라요. 그녀의 목소리는 조용했지만 깊었다. 아버지는 늘 바다 위에 계셨고 어머니는 사회의 중심에서 늘 바빴어요. 저는 그 사이 어디에도 속하지 못했죠. 정우는 가만히 그녀를 바라봤다.
그녀의 얼굴엔 화장 대신 바람에 스친 흔적이 남아 있었다. 정우는 낮게 말했다. 그래서 혼자 바다에 온 거구먼. 그녀는 고개를 끄덕였다. 누군가의 시선이 닿지 않는 곳이 필요했어요. 아무도 저를 몰라보는 곳, 그게 그날의 바다였죠. 그녀의 손끝이 모래를 쓸었다. 근데 그날 아저씨가 나타났어요. 처음엔 두려웠어요. 왜냐면 누군가 내 이름을 알아볼까봐. 그런데 아저씨는 그저 사람으로 봐줬어요. 정우는 잠시 미소 지었다. 그게 제일 쉬운 일이자 어려운 일이요. 바람이 세차게 불었다가 잦아들었다. 정우는 모래 위에 주저앉았다. 허리가 뻐근했지만 마음은 편했다. 그는 낮게 말했다. 나도 그랬어요. 젊을 땐 일밖에 몰랐고 누군가를 이해하기보단 살아남는데 급급했지. 그녀는 그의 말에 귀를 기울였다. 아내가 아플 땐 내가 대신 아파줄 수 없다는 게 괴로웠어요. 그땐 힘이 없었고 그저 옆에 있어주는 것밖엔 할 수 없었소. 그게 전부였지. 정우의 목소리가 조금 떨렸다. 이제 와 생각하면 그때처럼 누군가를 위해 멈춰선 적이 또 있었나 싶어요. 그녀는 그의 옆에 살짝 앉았다. 그래서 그날 아저씨가 제 곁에 있었다는 게 기적처럼 느껴졌어요. 정우는 천천히 고개를 끄덕였다. 기적이란 게 따로 있나? 사람이 사람한테 마음을 내는 게 그게 기적이지. 그녀는 한참 동안 아무 말이 없었다. 그 침묵이 오히려 위로처럼 느껴졌다. 바다는 일정한 박자로 파도를 밀어냈다. 햇살이 그들의 어깨를 따뜻하게 비췄다. 가끔 생각해요. 그녀가 조용히 말했다. 제가 쓰러졌을 때 아저씨가 그냥 지나쳤다면 어땠을까? 아마 저는 지금 여기 없을 거예요. 정우는 고개를 저었다. 그럼 내가 그날 왜 거기 있었겠소? 다 이유가 있는 법이야. 사람의 발걸음이란 게 아무렇게나 닿진 않아요. 그녀는 미소를 지으며 손가락으로 모래 위에 무언가를 썼다. 감사합니다라는 글자였다. 그녀는 그것을 바라보다가 말했다. 이건 바다에 남기고 갈게요. 정우는 그 글씨를 한참 바라봤다. 곧 파도가 밀려와 글자를 지웠다. 그는 낮게 웃었다. 그래, 그게 인생이요. 남긴다고 해도 언젠간 다 지워지는 법이지. 그녀는 그 말을 듣고 고개를 들었다. 그럼 아저씨는 지워지는 게 두렵지 않으세요? 정우는 잠시 생각하다가 천천히 대답했다. 두렵긴 하지. 하지만 그게 자연이요. 사람이란 결국 누군가의 기억 속에서 잠시 머물다 가는 존재니까. 바람이 잠시 잦아들었다. 그녀의 눈빛이 한층 부드러워졌다. 그 말씀 잊지 않을게요. 정우는 웃으며 고개를 끄덕였다. 잊어도 괜찮아요. 그게 사람 사는 거요. 그 말 위로 파도 소리가 덮였다. 그들의 목소리가 바람 속으로 사라졌다. 바람이 한 번 더 세게 불었다. 하늘엔 구름이 흩어지고 바다는 은빛으로 반짝였다. 두 사람은 잠시 아무 말도 하지 않았다. 그저 같은 방향으로 바다를 바라봤다. 그녀가 손에 들고 있던 작은 상자를 내밀었다. 이거 아저씨께 드리고 싶어요. 정우는 고개를 갸웃했다. 뭔가요? 그날 이후로 계속 생각했어요. 제가 받은 생명을 어떻게 표현할 수 있을까? 그녀의 손끝이 약간 떨렸다. 선물이라기보다 마음이에요. 정우는 상자를 조심스레 받았다.
검은색 천으로 감싼 작은 나무 상자였다. 그가 뚜껑을 열자 안에는 반투명한 유리병 하나가 들어 있었다. 병 속에는 모래와 조개 조각 몇 개, 그리고 손으로 쓴 편지 한 장이 들어 있었다. 그날의 바다를 잊지 않겠습니다. 짧은 문장이었지만 그 안에는 말로 다할 수 없는 진심이 담겨 있었다. 정우는 한참 동안 병을 바라봤다. 이런 건 너무 과한데. 아니에요. 그녀가 고개를 저었다. 이건 제가 저 자신에게도 주는 선물이에요. 다시 시작하자는 의미로요. 정우의 입가에 미소가 번졌다. 그래요. 그럼 잘 간직하리다. 바람이 잠시 잦아들었다. 그녀는 모래 위에 앉아 무릎을 끌어안았다. 정우도 그녀 옆에 천천히 앉았다. 둘 사이엔 말보다 긴 침묵이 흘렀다. 그녀가 물었다. 아저씨는 왜 매일 여기 오세요? 그냥 아내랑의 약속 때문이지. 정우의 목소리가 조용히 떨렸다. 그 사람 떠나기 전날에 말했거든요. 이제는 좀 쉬면서 살아요. 그 말을 지키려다 보니 이 바다가 내 쉼터가 된 셈이지. 그녀는 고개를 끄덕였다. 멋지네요. 멋진 게 아니요. 살다 보니 그렇게 됐을 뿐이야. 정우는 먼 바다를 바라봤다. 사람은 다 떠나고 남는 건 결국 자신이야. 그래도 누군가를 돕는 일, 그건 내게 남은 마지막 일이라 생각했지. 그녀는 손가락으로 모래를 긁으며 말했다. 그게 참 부럽네요. 저는 아직 무엇을 위해 살아야 하는지 잘 모르겠어요. 정우는 조용히 웃었다. 그걸 알면 벌써 인생이 끝난 거지. 그녀가 웃음을 터뜨렸다. 그 웃음은 맑고 어린아이 같았다. 아저씨, 이런 바다는 처음이에요. 어떤 바다? 조용한데 이상하게 따뜻해요. 정우는 잠시 하늘을 바라봤다. 바다도 사람 마음을 닮았거든. 언제는 잔잔하고 언제는 폭풍 같고. 그녀는 그 말을 들으며 고개를 끄덕였다. 그때 전화벨이 울렸다. 그녀는 핸드폰을 꺼내 들었다. 네, 아버지, 네, 곧 갈게요. 짧은 통화였지만 그녀의 표정이 달라졌다. 정우는 눈빛으로 물었다. 바쁜가 보구먼. 예, 오늘 기자 회의가 하나 더 있어서요. 그녀는 잠시 머뭇거리다 말했다. 아저씨, 괜찮으시면 나중에 또 찾아뵐게요. 정우는 고개를 끄덕였다. 언제든 오시오. 바다는 늘 여기 있으니까. 그녀는 자리에서 일어나 손을 흔들며 말했다. 그럼 다음에 뵐게요, 아저씨. 그래요. 조심히 가오. 그녀는 발끝으로 모래를 톡 치며 천천히 걸어갔다. 정우는 그 뒷모습을 오래 바라봤다. 그녀의 발자국이 바람에 쓰러지는 걸 보며 그는 낮게 속삭였다. 젊은 사람들은 늘 바쁘지. 그래도 그 마음은 잊지 말았으면. 그의 손엔 여전히 그 유리병이 들려 있었다. 햇살이 병을 스치며 반짝였다. 그 안에 모래가 빛을 품은 듯 빛났다. 정우는 그것을 가슴에 품으며 중얼거렸다. 이건 내게도 선물이구먼. 해가 기울기 시작했다. 바다 위로 금빛 물결이 길게 드리워졌다. 정우는 한참 동안 그 자리에서 움직이지 않았다. 그녀가 떠난 자리에 남은 건 파도와 바람, 그리고 손에 쥔 작은 유리병 뿐이었다. 그는 천천히 병을 들어 빛에 비춰보았다. 안에 담긴 모래가 은은하게 반짝였다. 그 속엔 조개 조각과 짧은 문장이 적힌 편지 한 장이 함께 있었다. 그날
저를 살려주셔서 감사합니다. 그 문장을 읽는 순간 정우의 눈가에 따뜻한 무언가가 번졌다. 그는 조심스레 병의 뚜껑을 닫고 가슴에 품었다. 바람이 셔츠 사이로 스며들며 차가웠다. 하지만 마음 한켠은 이상하리만큼 따뜻했다. 그래, 이런 게 인연이지. 그는 낮게 중얼거렸다. 모래 위를 천천히 걸었다. 한 발 한 발 발자국이 길게 이어졌다가 곧 파도에 지워졌다. 그는 그 모습을 바라보며 생각했다. 사람의 발자국도 결국 저렇겠지. 남는 건 없지만 그 순간의 온기만은 남는 법이야. 항구 쪽에서 들려오는 소리가 멀게 들렸다. 저녁 햇살에 붉게 물든 배들이 천천히 정박하고 있었다. 그는 벤치에 앉아 조용히 하늘을 올려다봤다. 갈매기가 둥글게 원을 그리며 날고 있었다. 세상은 여전히 바쁘게 돌아가고 그는 여전히 그 자리에서 자신의 속도로 살아가고 있었다. 잠시 후 정우의 휴대폰이 짧게 진동했다. 화면엔 낯선 번호가 떠 있었다. 그는 망설이다가 통화 버튼을 눌렀다. 여보세요? 저예요. 익숙한 목소리였다. 혹시 유리병 잘 받으셨어요? 정우는 미소 지었다. 그럼요. 잘 받았소. 고맙소. 예쁜 선물이야. 그 안에 있던 모래, 그날 우리가 함께 걷던 자리에서 직접 담은 거예요. 그래요? 그럼 더 귀하네. 언젠가 다시 그 자리에서 같이 걸을 수 있으면 좋겠어요. 그래, 그날이 오면. 그땐 내가 커피라도 한 잔 사겠소. 그녀가 웃었다. 약속이에요. 통화가 끝나고 정우는 잠시 휴대폰을 바라보다가 주머니에 넣었다. 그의 얼굴엔 잔잔한 미소가 떠올랐다. 바람이 다시 불었다. 그는 손바닥 위에 유리병을 올려놓고 햇살에 비춰보았다. 그 안의 조개가 작은 별처럼 반짝였다. 그날의 바다. 이제는 내 안에도 있구먼. 그의 목소리가 파도에 섞여 멀리 퍼졌다. 해가 완전히 저물 무렵 정우는 천천히 자리에서 일어섰다. 발밑에 모래가 사각거렸다. 그는 마지막으로 바다를 향해 고개를 숙였다. 오늘도 고맙소. 그 한마디에 그날의 모든 풍경이 담겨 있었다. 그는 뒷짐을 지고 해변을 걸었다. 저 멀리 항구의 불빛이 켜지기 시작했다. 바다는 더 이상 낯설지 않았다. 그 속엔 여인의 웃음과 아내의 기억 그리고 자신의 하루가 섞여 있었다. 파도가 밀려왔다가 조용히 물러갔다. 그 소리가 마치 괜찮다고 말하는 것 같았다. 정우는 미소 지으며 걸음을 멈추지 않았다. 그의 그림자가 붉은 노을 속에 길게 졌다. 며칠이 흘렀다. 바다는 다시 예전의 고요를 되찾았다. 사람들의 발자국도 행사 때의 흔적도 모두 사라졌다. 해변은 언제나 그렇듯 잔잔하게 정우를 맞이했다. 정우는 그날 이후로도 매일 아침 같은 시간에 나왔다. 어느 날은 비가 내렸고 어느 날은 바람이 거셌다. 하지만 그는 한 번도 쉬지 않았다. 그의 발자국은 늘 바다와 나란히 이어졌다. 그는 바다를 보며 생각했다. 그날의 여인은 지금쯤 어떻게 지낼까? 그 질문은 마치 파도처럼 되돌아올 때마다 모양을 바꿨다. 주머니 속엔 아직도 그 유리병이 있었다. 집 안에서는 창가 선반 위에 올려두었고 해변을 나설 땐 꼭 품에 넣었다. 유리 안의 모래는 조금씩 자리에서 옮겨졌지만 그 안에 담긴 기억은
흐트러지지 않았다. 정우는 오늘도 파도 가까이 다가가 신발을 벗었다. 발끝에 닿는 물이 차가웠다. 그는 눈을 감고 잠시 숨을 골랐다. 이게 살아있다는 증거지. 그는 조용히 웃었다. 파도가 밀려와 발등을 덮었다. 잠시 세상이 멈춘 듯 고요했다. 그의 머릿속엔 오래전의 기억 하나가 떠올랐다. 아내가 병원에 있던 날 창가에서 빛을 보며 이렇게 말했었다. 정우 씨, 사람은 누군가를 도우며 사는 게 제일 복된 거래요. 그때는 그 말이 그저 위로처럼 들렸다. 하지만 지금은 알 것 같았다. 도움이란 건 거창한 게 아니라 그냥 마음이 움직이는 순간에 내미는 손이었다. 바람이 불었다. 갈매기 한 마리가 낮게 날아갔다. 정우는 허리를 펴며 하늘을 올려다봤다. 구름 사이로 햇빛이 번져 있었다. 그 빛이 마치 오래된 기억들을 하나씩 비춰주는 듯했다. 그는 혼잣말처럼 중얼거렸다. 사람은 결국 서로한테 기대어 살아가는 거야. 그 여인도 나도 다 같은 사람이지. 그 말이 공기 중에 흩어졌다. 하지만 그 울림은 마음속에 오래 머물렀다. 바다 멀리서 배 한 척이 들어오고 있었다. 하얀 물결을 가르며 천천히 항구 쪽으로 향했다. 그 배 위에는 파랗게 새겨진 이름 하나가 보였다. 혜정. 정우의 입가에 미소가 번졌다. 드디어 떴구먼. 그는 그 자리에 서서 한참 동안 배를 바라봤다. 그날 그녀가 했던 말이 떠올랐다. 그날이 없었다면 이런 이름도 이런 마음도 없었을 거예요. 정우는 속으로 대답했다. 아니요. 당신이 그 마음을 품고 있었던 거요. 그저 누가 먼저 불을 켜줬을 뿐이야. 파도가 밀려왔다. 정우는 바닷물에 손을 담갔다. 차가운 물결이 손가락 사이로 스며들었다. 그는 낮게 웃었다. 그래, 잘 가라. 그 배가 많은 사람을 살릴 수 있으면 좋겠구먼. 그 순간 멀리서 아이들의 웃음소리가 들려왔다. 모래성을 싸는 아이 둘이 있었다. 정우는 그들을 바라보며 천천히 걸음을 옮겼다. 모래 위에 남겨진 작은 손자국이 햇빛에 반짝였다. 그는 미소 지으며 속삭였다. 그래, 이렇게 다 이어지는 거지. 배의 백고동이 울렸다. 낮고 묵직한 소리가 바다 위를 가르며 멀리 퍼졌다. 정우는 그 소리를 들으며 눈을 감았다. 가슴 깊은 곳이 울렸다. 그건 단순한 배의 소리가 아니었다. 그에게는 인생의 또 다른 출발을 알리는 신호처럼 들렸다. 그는 오랜 세월 동안 늘 같은 자리에서 같은 일을 반복하며 살았다. 조선소의 용접공으로, 하역장에서의 인부로 하루하루 버티는 것이 삶의 전부였던 시절. 그때는 이런 배를 만들며 언젠가 나도 저 바다로 나가볼까 생각했던 적이 있었다. 하지만 현실은 늘 바다 언저리에서 멈췄다. 정우는 낮게 웃었다. 이제야 저 바다를 진짜 보게 되는구먼. 그는 바람을 맞으며 천천히 숨을 들이켰다. 공기가 달았다. 희미하게 짠내가 섞인 바닷바람이 그의 폐 깊숙이 스며들었다. 그는 그것이 살아있다는 증거처럼 느껴졌다. 바다 위를 달리는 해정호가 점점 멀어졌다. 그 배 위엔 분명 수많은 사람들이 타고 있을 것이다. 그녀도 분주히 움직이며 새로운 삶을 시작하겠지. 정우는 문득 미소 지었다. 그날 그 여인이 나를 다시 걷게 만들었지. 그는 다시 걸음을 옮겼다.
모래가 발끝을 덮었다가 물러났다. 그때마다 바닥이 미세하게 진동했다. 그 진동이 그의 심장 박동과 맞물렸다. 사람이란 게 참 희한해. 누군가를 살리려다 보면 결국 자기 자신도 살게 되는 법이지. 그는 혼잣말처럼 웃었다. 길 위의 바람이 점점 세졌다. 그 바람에 머리카락이 흩날렸다. 정우는 양손을 주머니에 넣고 하늘을 올려다봤다. 파란 하늘 사이로 흰 구름이 천천히 흘러갔다. 그의 마음속에도 비슷한 흐름이 일었다. 무겁게 쌓여있던 세월의 구름이 조금씩 걷히는 느낌이었다. 그는 주머니 속에 유리병을 꺼냈다. 햇살에 반사된 빛이 손끝에서 반짝였다. 병 안의 모래가 부드럽게 흔들렸다. 그 안에는 그날의 바다, 그리고 그날의 인연이 고스란히 담겨 있었다. 그는 그 병을 가만히 들여다보며 말했다. 이건 내가 살아왔다는 증거이기도 하구먼. 멀리서 갈매기 한 마리가 바다 위를 맴돌았다. 그 새가 어느 순간 수평선 너머로 사라질 때까지 정우는 시선을 떼지 않았다. 그의 마음도 그 새를 따라 조금은 자유로워졌다. 그는 해변의 바위 위에 앉아 신발을 벗고 두 발을 물가에 담갔다. 차가운 물결이 발목을 감싸며 흔들렸다. 그는 그 느낌이 좋았다. 세상과 자신이 잠시 이어진 듯한 감각. 이래서 내가 이 바다를 못 떠나지. 정우는 천천히 웃었다. 그의 시선이 하늘로 옮겨졌다. 노을이 번지기 시작했다. 붉은 빛이 물 위를 타고 번져 금세 온 세상을 물들였다. 그는 그 빛을 한참 바라보다 말했다. 그래, 인생도 저 노을 같아. 짧지만 참 따뜻하지. 그는 손에 든 병을 가슴에 꼭 끌어안았다. 고맙소, 그날의 바다야. 그 말과 함께 눈을 감았다. 파도 소리, 바람 소리, 그리고 멀리서 들려오는 아이들의 웃음소리. 그 모든 것이 한데 섞여 정우의 마음속에서 잔잔한 음악처럼 울려 퍼졌다. 그는 그 소리를 들으며 다시 천천히 숨을 내쉬었다. 그 숨결이 파도에 스며들었다. 다음 날 아침 정우는 평소보다 조금 늦게 해변에 나왔다. 밤새 비가 내렸는지 모래가 촉촉하게 젖어 있었다. 하늘엔 구름이 낮게 깔려 있었지만 그 구름 사이로 엷은 햇빛이 스며나왔다. 해변가엔 낯익은 얼굴들이 있었다. 마을 어부방 노인이 그물 손질을 하고 있었고 근처 카페 주인 미정 씨가 커피를 내리고 있었다. 정우는 멀리서 손을 들어 인사했다. 이른 아침부터 다들 부지런하네요. 정우 아저씨야말로요. 미정이 웃었다. 오늘은 어쩐 일이에요? 항상 새벽에 오시더니 늦으시네요. 요즘은 천천히 걸으려고 해. 세상 일도 숨 쉬는 것도. 박 노인이 그물을 접으며 말했다. 아저씨, 그 해운사 후계자분 뉴스 봤어요? 새 항로가 성공적으로 출항했다더군요. 정우는 미소 지었다. 그래요? 다행이네. 그분 참 단단한 분이었지. 노인이 고개를 끄덕였다. 그때 그 바다 얘기 아직도 마을 사람들이 해요. 뭘 그런 걸? 정우는 쑥스럽게 웃었다. 사람 일이라는 게 다 그렇게 이어지는 거지. 그는 카페 앞 벤치에 앉았다. 미정이 커피 한 잔을 내밀었다. 이건 서비스예요. 오늘은 제가 대접할게요. 이러면 내가 단골 자격이 없지. 정우는 웃으며 커피를 받았다. 따뜻한 김이 얼굴에 닿았다.
그는 한 모금 마시며 말했다. 이 바다 냄새랑 커피 향이 참 잘 어울리네요. 미정이 고개를 끄덕였다. 그쵸? 그래서 제가 여기서 장사해요. 정우는 잠시 커피잔을 들고 파도를 바라봤다. 조용히 부서지는 물결, 그리고 그 위에 비치는 햇빛의 흔들림. 그 속에서 그는 이상하게도 마음이 차분해졌다. 이런 게 평화지. 그는 낮게 중얼거렸다. 그때 한 소년이 다가왔다. 해변가에서 조개 껍질을 줍던 꼬마였다. 할아버지, 이거 봐요. 소년이 내민 손엔 작은 유리 조각 하나가 반짝였다. 햇살을 받아 색이 아름다웠다. 정우는 웃었다. 예쁘네. 그거 바다가 오래 품고 있다가 내놓은 선물이야. 진짜요? 그래. 그러니까 잘 간직해. 세상에 쉬운 선물은 없거든. 소년이 달려가고 정우는 그 뒷모습을 바라보았다. 그때 미정이 물었다. 아저씨는 왜 그렇게 바다를 좋아하세요? 정우는 잠시 생각하다가 대답했다. 바다는 내 얘기를 들어줘요. 대답은 없지만 그게 오히려 좋아요. 미정이 웃었다. 그래서 매일 오시는구나. 응. 사람보다 바다가 내 속을 더 잘 알거든. 커피잔이 비워질 때쯤 하늘의 구름이 조금씩 걷히기 시작했다. 햇살이 세상을 환하게 비추었다. 정우는 벤치에서 일어나 말했다. 오늘은 날이 좋으니 좀 더 걸어야겠어요. 조심히 다녀오세요. 미정이 손을 흔들었다. 정우는 바다를 향해 걸음을 옮겼다. 모래 위에 발자국이 길게 이어졌다. 그는 잠시 걸음을 멈추고 뒤돌아보았다. 그 길 위엔 사람들의 흔적이 함께 남아 있었다. 박노인의 그물, 미정의 커피향, 아이의 웃음소리. 그 모든 것이 바다와 이어져 있었다. 정우는 미소를 지었다. 그래, 혼자가 아니구먼. 그의 목소리가 바람 속에 스며들었다. 그날 오후 바람이 한결 부드러웠다. 정우는 해변을 따라 걷다가 작은 모래 언덕 위에 섰다. 그곳에서 마을이 한눈에 내려다 보였다. 지붕 위로 하얀 연기가 피어오르고 아이들이 골목을 뛰어다녔다. 그는 잠시 그 풍경을 바라보았다. 참, 세상은 여전히 잘 돌아가네. 멀리 항구 쪽에서 어부들이 돌아오고 있었다. 그물에는 반짝이는 은빛 물고기들이 실려 있었다. 정우는 손을 흔들었다. 오늘도 풍년이네요. 박노인이 웃으며 대답했다. 이 바다 덕분이지요. 그리고 정우 아저씨 덕분도 있어요. 나야 뭘 했다고. 그날 있었잖아요. 그 일 덕분에 다들 바다를 다시 보게 됐어요. 정우는 웃으며 고개를 저었다. 그건 그냥 사람이 해야 할 일을 한 거요. 노인은 그 말에 고개를 끄덕였다. 그렇죠. 하지만 그런 사람이 점점 줄고 있잖아요. 정우는 잠시 말이 없었다. 그는 시선을 바다로 돌렸다. 잔잔한 물결이 햇빛을 받아 반짝이고 있었다. 그 빛이 마치 오래된 기억처럼 따뜻하게 흔들렸다. 그는 손가락으로 모래 위에 무언가를 썼다. 고마움. 그리고 조용히 지워버렸다. 그래, 마음에만 남기면 되지. 그 말이 공기 속에 퍼졌다. 잠시 후 미정이 아이들과 함께 다가왔다. 정우 아저씨, 사진 찍어요. 아이들이 소리쳤다. 정우는 쑥스러운 듯 웃었다. 사진이라니, 이런 늙은이를 찍어서 뭐해. 그냥요, 우리 바다 지킴이니까요. 아이들이 웃으며
그 옆으로 다가왔다. 미정이 휴대폰을 들었다. 하나, 둘, 셋. 찰칵. 그 순간 파도가 부드럽게 밀려왔다. 정우는 아이들 옆에서 웃고 있었다. 그 웃음은 세월을 거슬러 올라가듯 젊고 환했다. 이 사진은 제가 카페 벽에 붙여둘게요. 그러지 말고 그냥 내가 간직해. 그래도요, 손님들이 볼 때마다 미소 짓게 하고 싶어요. 정우는 미정의 말에 고개를 끄덕였다. 그럼 그렇게 해요. 누군가에게 웃음이 된다면 그거면 됐지. 시간이 흘러 노을이 번졌다. 하늘은 붉게 물들고 아이들의 그림자가 길게 늘어졌다. 정우는 해변의 끝에 서서 바다를 바라봤다. 그의 옆엔 여전히 그 유리병이 있었다. 그는 조심스럽게 병을 꺼내 손에 쥐었다. 안에 모래가 햇살을 받아 반짝였다. 그날의 바다 아직 내 곁에 있네. 그는 천천히 병을 열었다. 바람이 살짝 불어 모래 몇 알이 손바닥 위로 떨어졌다. 그는 그것을 부드럽게 흩뿌렸다. 모래가 공중에서 반짝이며 흩어졌다. 이제 됐지. 이제 정말 괜찮다. 그는 미소를 지으며 병을 다시 닫았다. 멀리서 아이들이 손을 흔들었다. 정우도 그쪽을 향해 손을 들어 답했다. 파도가 밀려오고 바람이 그들의 웃음소리를 데려갔다. 정우의 눈가에 빛이 번졌다. 그는 혼잣말처럼 말했다. 사람이란 게 참 고맙고 참 연약하지. 그래서 더 살아야지. 그는 발걸음을 옮겼다. 모래 위의 발자국이 해변 끝까지 이어졌다. 그 길 위엔 바다의 냄새와 사람들의 온기가 남아 있었다. 정우는 그 모든 것을 품은 채 노을 속으로 천천히 걸어갔다. 시간이 흘렀다. 해정호의 이름이 세상에 알려진 지도 몇 해가 지났다. 마을은 조금 변했고 카페 간판의 색도 바랬지만 바다는 여전히 같은 소리를 내고 있었다. 정우는 어느덧 70을 넘겼다. 걸음은 느려졌고 바람을 맞을 때마다 어깨가 조금 더 굽었다. 그럼에도 그는 매일 바다를 찾았다. 누군가가 묻는다. 그 바다에 뭐가 그리 특별하길래요? 정우는 웃으며 대답했다. 글쎄, 내 삶이 다 거기 있어서 그런가 보지. 그의 주름진 얼굴 위로 아침 햇살이 부드럽게 비쳤다. 그는 천천히 숨을 들이켰다. 짠내와 바람, 그리고 오래된 기억이 함께 섞여 들어왔다. 모래는 여전히 따뜻했고 파도는 여전히 그를 알아보는 듯 다가왔다. 그는 파도 가까이 다가가 신발을 벗었다. 차가운 물이 발끝을 적셨다. 그 순간 오래된 장면들이 눈앞에 스쳤다. 쓰러져 있던 여인, 그녀를 업고 달리던 그날의 아침, 그리고 햇살 속에서 건네받았던 유리병. 정우는 허리를 숙여 모래를 한 움큼 쥐었다. 모래가 손가락 사이로 흘러내렸다. 그는 낮게 웃었다. 이 바다는 늘 나보다 오래 살아있겠지. 그 말에는 부러움보다는 안도에 가까운 감정이 섞여 있었다. 그는 더 이상 바다를 두려워하지 않았다. 조용히 앉아있던 그때 뒤에서 누군가 다가왔다. 정우 아저씨, 여기 계셨네요. 익숙한 목소리였다. 돌아보니 미정이 커피 2잔을 들고 있었다. 오늘은 제가 먼저 왔죠? 그래요. 이젠 내가 늦는 날이 많지. 그는 웃으며 커피를 받았다. 따뜻한 김이 올라왔다. 이 냄새는 언제나 좋소. 그쵸? 오늘은 바람도 딱이에요. 두 사람은 모래 위에 나란히 앉았다.
파도 소리가 귓가에 맴돌았다. 잠시 후 미정이 물었다. 그 여인, 요즘도 연락 오세요? 정우는 커피잔을 들고 잠시 하늘을 바라봤다. 가끔 명절 때 문자 한 통 정도. 그분도 아직 바다를 잊지 못했나 봐요. 글쎄, 바다는 잊을 수 있는 게 아니지. 그의 눈빛이 고요하게 빛났다. 그날 이후로 많은 게 달라졌어요. 미정이 말했다. 사람들이 서로 조금 더 다정해졌거든요. 정우는 고개를 끄덕였다. 그게 참 고맙지. 그는 잠시 바다를 바라보다가 낮게 중얼거렸다. 사람은 다들 자기 몫의 고요를 찾아 사는 거야. 그게 바다든 마음이든. 바람이 불어 파도가 잔잔히 일렁였다. 정우의 셔츠 자락이 흔들렸다. 그는 커피잔을 내려놓고 조용히 말했다. 오늘은 이상하게 마음이 편하구먼. 왜요? 모르겠소. 그냥 다 괜찮은 느낌이야. 그의 말에 미정이 웃었다. 그럼 됐죠. 인생은 그걸로 충분한 거예요. 정우는 고개를 끄덕였다. 멀리서 배 한 척이 수평선을 향해 나아갔다. 그는 그 모습을 바라보며 중얼거렸다. 해정우겠지. 그 말과 함께 미소가 번졌다. 참, 그 배 이름 하나로 내 인생이 바뀌었구먼. 바람이 조금 더 세졌다. 모래가 잔잔히 흩날리고 파도는 한 박자 느리게 해안선을 쓸고 있었다. 정우는 두 손을 무릎 위에 올려놓고 천천히 숨을 들이켰다. 참 이상하지. 이렇게 아무 일 없는 날이 제일 고맙네. 그의 목소리는 파도보다 낮고 부드러웠다. 멀리서 아이들의 웃음소리가 들려왔다. 정우는 그 소리를 들으며 눈을 감았다. 그 웃음소리 속에서 젊은 날의 자신이 보였다. 그때 그는 늘 바빴고 늘 허기져 있었다. 일을 마치고 돌아오면 잠이 먼저였고 하루를 돌아볼 여유는 없었다. 그때의 나는 뭘 그렇게 서두르며 살았을까? 그는 속으로 웃었다. 이제는 모든 게 느려졌다. 걸음도 생각도 그리고 슬픔도. 하지만 느리다는 건 나쁘지 않았다. 그 속에서 세상의 소리가 더 잘 들렸다. 파도 부딪히는 소리, 갈매기의 울음, 그리고 바람이 나뭇잎을 스치는 소리까지. 그 모든 게 인생의 배경음 같았다. 미정이 잠시 자리를 비우자 정우는 조용히 바다를 바라봤다. 그의 눈앞에 다시 떠올랐다. 그날 아무도 없던 해변. 그리고 모래 위에 쓰러져 있던 그녀의 모습. 숨이 약하게 이어져 있던 순간 그의 손끝이 느꼈던 생명의 온기. 그때의 두려움과 떨림이 아직도 생생했다. 그는 손바닥을 펼쳐보았다. 그날 업었던 무게가 아직도 남아있는 듯했다. 그 무게는 단순히 사람의 몸이 아니었다. 인생 전체를 짊어졌던 시간의 무게였다. 그걸 감당하고 나서야 비로소 자신이 얼마나 살아있었는지 알게 된 것이다. 사람은 말이지. 그는 혼잣말처럼 중얼거렸다. 누군가를 위해 움직일 때 가장 살아있는 거야. 그 말이 입술을 떠나는 순간 그는 자신이 아내에게 했던 약속을 떠올렸다. 이제는 좀 쉬면서 살게. 그 약속을 지키는 가장 좋은 방법이 결국 누군가를 돕는 일이었다는 걸 이제야 깨닫고 있었다. 햇살이 점점 따뜻해졌다. 그는 눈을 가늘게 떴다. 멀리서 파도에 반사된 빛이 수천 갈래로 흩어졌다. 그 빛 하나하나가 사람들의 삶처럼 느껴졌다. 잠시 반짝였다가 사라지지만 그 순간만큼은 분명 존재했다.
정우는 조용히 미소 지었다. 그래, 그날의 선택은 잘한 일이었어. 그는 마음속으로 속삭였다. 그날의 자신에게, 그리고 지금의 자신에게. 그 둘이 이어져 하나의 사람으로 남아 있었다. 바람이 세차게 불어 그의 머리카락이 흩날렸다. 그는 두 손으로 모자를 눌렀었다. 그리고 다시 천천히 일어섰다. 모래 위 발자국이 길게 이어졌다. 그는 뒤돌아보지 않았다. 이제는 확인하지 않아도 알았다. 그의 걸음 뒤에는 언제나 누군가의 마음이 함께하고 있다는 걸. 정우는 낮게 웃으며 말했다. 그날 아무도 없던 해변. 사실은 나 혼자가 아니었구먼. 그의 목소리가 바람에 실려 퍼졌다. 그 바람이 파도를 건너며 잔잔히 멀리까지 흘러갔다. 저녁이 다가오자 바다는 색을 바꿨다. 푸르던 물결 위로 붉은 빛이 깃들고 그 위로 갈매기 한 쌍이 낮게 날았다. 정우는 모래 위에 앉아 손을 모았다. 무릎 위로 따뜻한 햇살이 내려앉았다. 그는 천천히 숨을 내쉬었다. 이제 정말 한 세상 다 살았구먼. 그의 목소리가 부드럽게 흩어졌다. 오랜 세월을 지나온 사람만이 지닐 수 있는 조용한 단단함이 그 말 속에 있었다. 그는 파도를 바라보았다. 물결이 일정한 간격으로 밀려오고 그 리듬이 그의 심장 박동과 맞물렸다. 그 순간 그는 자신이 바다의 일부가 된 듯한 기분을 느꼈다. 주머니에서 꺼낸 유리병이 손안에서 빛났다. 그 안의 모래가 오래된 기억처럼 흔들렸다. 정우는 병을 가만히 들어 햇살에 비춰보았다. 그 안에는 여전히 작은 조개 하나가 있었다. 그가 그날 그녀에게 건넸던, 그리고 다시 자신에게 돌아온 조개였다. 그는 그 조개를 손끝으로 쓰다듬으며 중얼거렸다. 결국 다 돌아오는 거구먼. 그의 입가에 미소가 번졌다. 바람이 불어와 셔츠 자락을 흔들었다. 그는 잠시 눈을 감았다. 그 순간 아내의 목소리가 들리는 듯했다. 정우 씨, 이제 됐어요. 당신도 좀 쉬어요. 그는 미소를 지으며 대답했다. 그래, 이제 쉬어도 되겠구먼. 멀리서 해정호의 백고동 소리가 들려왔다. 그 소리가 바다를 가르며 낮게 울렸다. 정우는 귀를 기울였다. 그 울림이 마치 누군가의 안부 인사처럼 느껴졌다. 그는 손으로 가슴을 눌렀다. 그래, 다 잘 됐지. 노을이 점점 짙어졌다. 하늘과 바다가 맞닿는 곳이 불빛으로 물들었다. 정우는 그 경계를 오래 바라봤다. 그곳은 마치 세상과 세상의 끝이 맞닿는 자리 같았다. 그는 조용히 눈을 감았다. 이제 내 안에도 바다가 생겼구나. 그 생각이 마음 깊은 곳을 채웠다. 파도가 천천히 밀려왔다. 그는 손바닥을 펼쳐 모래 위에 닿았다. 바닷물이 스며들며 손가락 사이를 적셨다. 그 감촉은 따뜻했다. 그는 그 물결을 따라 천천히 속삭였다. 고맙다, 바다야. 그날도 오늘도. 바람이 세차게 불더니 갑자기 잦아들었다. 세상 전체가 잠시 멈춘 듯 조용했다. 그는 그 고요 속에서 자신의 숨소리를 들었다. 그 숨결이 파도에 섞였다. 그건 마치 오랜 친구에게 마지막 인사를 건네는 듯한 느낌이었다. 그는 하늘을 올려다봤다. 별 하나가 막 떠오르고 있었다. 그 빛이 물 위에 반사되어 길게 번졌다. 정우는 낮게 웃었다. 그래, 아직 빛이 남아있네. 그는 자리에서 일어나
모래를 털고 천천히 발걸음을 옮겼다. 파도가 그의 발목을 한 번 더 스치고 물러났다. 그의 그림자가 붉은 물결 위에 길게 드리워졌다. 그는 속삭였다. 그날 내가 업었던 건 재벌도 후계자도 아니었어. 그냥 도움이 필요한 사람이었지. 그 말은 바람을 타고 멀리, 아주 멀리 날아갔다. 밤이 완전히 내려앉았다. 하늘엔 별이 가득했고 파도는 낮은 숨소리처럼 들려왔다. 정우는 해변의 바위에 앉아 있었다. 달빛이 그의 어깨 위에 내려앉았다. 그는 손에 쥔 유리병을 조용히 들어 올렸다. 이제 정말 고맙소. 그는 그렇게 말하고 병을 천천히 바다로 던졌다. 유리병은 조용히 물 위에 떨어져 작은 파문을 만들었다. 그 파문이 서서히 퍼져나갔다. 달빛이 그 표면에 반사되어 반짝였다. 정우는 오래 그 장면을 바라봤다. 병이 물결에 밀려 천천히 멀어졌다. 그는 숨을 길게 내쉬었다. 이제 됐구먼. 그의 목소리는 달빛보다도 부드러웠다. 바람이 불어와 모래를 스쳤다. 그 속에 아내의 웃음소리, 그날의 여인의 목소리, 그리고 자신이 흘려보낸 세월이 함께 섞여 있었다. 그는 그 모든 소리를 들으며 고개를 천천히 숙였다. 사람이란 게 참 그렇지. 누군가의 하루 속에 잠시 머물다 가는 거야. 그의 말이 파도에 부딪혀 조용히 사라졌다. 그러나 그 울림은 오래 남았다. 멀리서 해정호의 불빛이 깜빡였다. 그 배는 여전히 항로를 따라 나아가고 있었다. 정우는 그 불빛을 향해 손을 들었다. 그의 눈가에 반짝이는 무언가가 맺혔다. 그는 그것이 눈물인지 바다의 반짝임인지 구분할 수 없었다. 그는 바위 위에 앉은 채 하늘을 올려다봤다. 별빛이 그를 감쌌다. 그 순간 그의 가슴 속 깊은 곳에서 따뜻한 물결 하나가 천천히 퍼졌다. 그 물결은 고요했고 어느새 그의 마음을 완전히 감쌌다. 정우는 눈을 감았다. 머릿속에 파도 소리가 잔잔히 울렸다. 그는 그 소리에 맞춰 숨을 고르게 내쉬었다. 그래, 오늘도 잘 살았구먼. 그 한마디가 달빛에 스며들었다. 멀리서 새벽이 다가오고 있었다. 하늘의 색이 조금씩 옅어졌다. 정우는 천천히 자리에서 일어나 바다를 향해 마지막으로 인사했다. 내일 또 보자. 그는 발을 옮겼다. 모래가 발끝에 스쳤다. 그 뒤로 남은 발자국 위로 파도가 살짝 덮였다. 그 흔적이 완전히 사라질 즈음 새벽의 첫빛이 수평선을 비추었다. 그날의 바다처럼 그는 그렇게 조용히 하루를 마무리했다. 그의 뒷모습 위로 햇살이 번졌다. 그리고 바다는 아무 말 없이 그를 품었다. 오늘 이야기가 마음에 남았다면 다음 이야기에서도 함께 해주세요. 고맙습니다.